婦が黄色の獣に乗っていったことについて、記されていました。 그 짐승은 7머리와 10뿔이 있었습니다. その獣には7つの頭とそして10本の角がありました。 그리고 그 음녀는 성도의 피와 예수님의 증인의 피에 취해 있었다라고 성경은 말합니다. またその陰婦は生徒たちの血とイエスキリストの証人たちの血に酔っていたと記されていました。 그것을 본 사도 요한은 크게 놀랐습니다. それを見た使徒ヨハネは非常に驚いたわけです。 그래서 오늘 성경에 그 천사가 왜 놀라느냐라고 말하고 있습니다. ですから今日の箇所のところで御使いがなぜ驚くのかとこう言うわけですね。 이 음녀의 비밀과 이 짐승의 비밀을 알려주겠다고 천사가 말합니다. この陰婦の秘密とまた獣の秘密を教えてあげるとこういうわけですね。 사실 이 짐승은 요한계시록 13장에 등장했던 짐승입니다. 実はこの獣はヨハネの黙示録の13章のところに登場した獣と同じものであります。 그것은 바다에서 올라온 짐승이었죠. それは海から出てきた獣でありました。 적그리스도였습니다. それはまさに反キリストを意味していました。 그리고 10뿔과 일곱 머리와 10뿔이 있었다고 성경은 말하고 있습니다. そして7つの頭と10本の角を持っていたと聖書に記されています。 그 짐승을 말하는 것이죠. その獣のことを言っているわけですね。 그런데 이 성경은 이 짐승에 대해서 8절에 이렇게 말합니다. その獣について8節のところでこのように言っています。 전에 있었다가 지금은 없으며 장차 무적행으로부터 올라와서 멸망에 들어가게 될 것이다. 昔はいたが今はいません。やがて底知れぬところから登ってきますが滅びることになります。 여러분 여기서 제일 중요한 말은 제일 뒤에 있는 말입니다. 皆さんここで重要なのは一番最後の部分ですね。 멸망에 들어가게 될 것이다. 滅亡するということですね。 즉 이 짐승은 결국은 멸망할 것이다라는 말이죠. 結局のところこの獣は必ず滅びるんだということですね。 그럼에도 사람들은 이 짐승을 보고 놀랍니다. ですけれども人々はその獣を見て非常に驚くわけですよ。 그래서 이 짐승을 볼 때 지혜가 필요하다고 성경은 말합니다. ですからこの獣を見るときに知恵が必要だと聖書は言うわけです。 9절에 이렇게 지혜가 필요하다고 말하는데요. 읽어보겠습니다. 여기에 지혜의 마음이 요구된다. 7머리는 그 여자가 앉아있는 7산이며 또한 그것들은 7왕이다. ここに知恵のある考え方が必要です。7つの頭とはこの女が座している7つの山で、それは7人の王たちのことです。 이 짐승에 그 7머리가 있다고 그랬죠. この獣には7つの頭があると言いましたよね。 그런데 이것은 7산이라고 말했습니다. ですからここではその7つの頭が7つの山だと言っていますね。 여러분 7산은 무엇을 말하는 것일까요? 皆さんここで7つの山とは何を言っているんでしょうか。 산이라고 그랬지만 사실은 이것은 7 언덕을 의미합니다. ここでは山と書かれていますけど、実際のところは7つの丘に当たるものを意味しています。 여러분 7 언덕 하면은 떠오르는 것이 로마입니다. 皆さんここで7つの丘と言われて思い浮かぶのは実はローマのことを言っているわけですね。 로마는 7 언덕에서 시작된 도시입니다. ローマは7つの丘の上に建てられ、そこから始まった都市でありました。 아주 높지 않은 언덕입니다. あまり高くない丘であります。 시오노 나나미의 로마인 이야기라는 책이 있습니다. 塩野七海という人の書いたローマ人の物語という本があります。 그 책에 이 7 언덕에 대해서 말하고 있습니다. その中でローマが始まった7つの丘ということが表現されています。 로마는 7 언덕에서 시작된 도시입니다. ローマはまさに7つの丘から始まった都市であると言われていました。 그래서 이 7산이라는 것은 7 언덕을 말하는 것이고, ですからここで言われている7つの山というのは7つの丘のことを意味しており、 즉 이것은 로마를 의미하는 것이고, つまりそれはローマそのものを表していること。 또한 7 왕이라는 말은 로마의 황제를 말하는 것입니다. そして7つの 7 왕이라는 것은 7つの王というのはローマ帝国の7つの王様のことを言っているわけですね。 그렇다면 그 왕은 어떤 사람들일까요? だとするならばこの王様とは一体何を表しているんでしょうか。 10절에서 12절을 읽겠습니다. 5 왕은 이미 멸망했으나 하나는 지금 있고 나머지 하나는 아직 나타나지 않았다. 그가 올 때에는 반드시 잠시 동안만 있을 것이다. 전에 있었다가 지금은 없는 그 짐승 자신은 8번째 왕이다. 그는 7 왕들로부터 나와 멸망으로 들어갈 것이다. 또 내가 본 10뿔은 10왕인데 그들은 아직 나라를 받지 않았지만 그 짐승과 함께 한동안 왕들처럼 권세를 받을 것이다.
5人はすでに倒れましたが、1人は今いて、もう1人はまだ来ていません。彼が来ればしばらくとどまるはずです。また昔はいたが今はいないあの獣は8番目の王ですが、7人のうちの1人でもあり、滅びることになります。あなたが見た10本の角は10人の王たちです。彼らはまだ王権を受けていませんが、獣と共にひとときだけ王としての権威を受けます。 그 일곱 왕 중에 다섯은 이미 멸망했다라고 지금 말하고 있습니다. ここで7人の王のうち5人はもうすでに、倒されたとこう言ってるわけですね。 7명 중에 5명이 이미 멸망했습니다. 7人の王のうち5人はもうすでに滅んでいるわけですよ。 그리고 하나는 지금 있다라고 말하고 있습니다. そしてそのうちの1人はまだいて、 그리고 하나는 아직 나타나지 않았다라고 말합니다. そしてもう1人の王はまだ現れていない、出現していないというんです。 그런데 앞으로 그 나타날 그 한 왕은 잠시 동안만 있을 것이다라고 말합니다. ですけれども、これから現れるであろう王様もしばらくの間しかいないとこういうわけですね。 그렇다면 여러분 7왕이 있는데 그 중에 지금 있는 왕 한 명밖에 힘을 발휘하지 못하는 것이죠. そしたら今の7人の王のうち今いる王だけが権力を握ることができるわけですね。 무서워할 게 없다는 것이에요. 何も恐れることなんてないということですよ。 그런데 8번째 왕이 또 온대요. ですけども、さらに8人目の王様が登場すると言います。 그 7왕 중에 한 사람인데 7人の中の王様のうちの1人なんですけれども、 그런데 한 번 더 이렇게 등장을 8번째 등장을 한다는 의미입니다. その7人のうちの1人がもう一度登場するということですね。 그래서 8번째 왕이 등장하지만 ですから8番目に王様が登場しますけれども、 11절에 그는 7왕들로부터 나와 멸망에 들어갈 것이다라고 말합니다. 7人のうちの1人でもあり滅びることになりますと11節にあります。 결국 8번째 왕도 멸망에 들어갈 거라고 성경은 말합니다. 結局のところ8番目の王様も結局は滅びていくんだとこう言うんですね。 그렇다면 이번에 열불에 대해서 알아봅시다. だとするならば今回は10本の角について見てみましょう。 12절에는 열불은 열왕이라고 말했습니다. 12節は10本の角は10人の王だとまた言っていますね。 그들은 아직 나라를 받지 않았다고 말합니다. そして彼らはまだ王権を受けてはいないとあります。 그러나 짐승과 함께 한동안 왕들처럼 권세를 받을 것이다. ところが獣とともにひとときだけ王としての権威が与えられるわけですね。 이 왕들은 로마의 왕들은 아닙니다. この王たちはローマの王ではないことです。 그러나 로마를 추종한 왕들입니다. ですけれども、ローマ帝国に追従していく王たちのことを意味しているわけです。 한동안 힘을 받을 것입니다. しばらくの期間、権威を与えられるわけですが、 그리고 그 열뿔은 그 짐승에게 힘을 모아줄 것입니다. そしてこの10の 뿔은 10本の角は 짐승에게 힘을 모아줄 것입니다. 獣に力を与え集約するわけですね。 그게 13절 14절에 나옵니다. 그게 13절 14절에 それが 나옵니다. 13節14節に出てきます。 그들은 한 마음을 가지고 그들의 능력과 권세를 그 짐승에게 줄 것이다. 그들은 어린 양을 대적해 싸울 것이나 어린 양이 그들을 이길 것이다. 이는 그가 만주에 주시며 만왕의 왕이시기 때문이다. 또 그와 함께 있는 사람들 곧 부르심과 택하심을 받은 충성된 사람들도 이길 것이다. これらの王たちは一つ思いとなり、自分たちの力と権威をその獣に委ねます。彼らは子羊に戦いを挑みますが、子羊は彼らに打ち勝ちます。子羊は主の主、王の王だからです。子羊と共にいる者たちは召されて選ばれた忠実な者たちです。 여기서 13절에 그들이 한 마음을 가지고 능력과 권세를 짐승에게 준다고 그랬죠. ここで13節を見ますと、王たちは一つ思いとなって自分たちの力と権威をその獣に委ねるとありますね。 그 로마를 추종하는 왕들이 로마에다가 힘을 실어준다는 뜻입니다. ローマ帝国に追従する王たちがローマに力を集約していくということですね。 그리고 그 힘을 합쳐서 누구와 싸웁니까? 어린 양과 싸웁니다. そしてそのようにして力を集約させて集めて何に立ち向かっていくのかというと、子羊に対して戦いを挑んでいくんだとこういうんですよ。 그런데 놀랍게도 어린 양을 이길 수가 없습니다. ですけれども驚くべきことにその子羊に打ち勝つことはできないわけです。 왜냐하면 어린 양은 만왕의 왕이고 주의 주이기 때문입니다. なぜならばその子羊は主の主、王の王であられるお方だからです。 그리고
어린 양과 함께 있는 사람들, 부르심과 택하심을 받은 충성된 사람들도 이길 것이다라고 쓰고 있습니다. そしてまた、子羊と共にいる者たちは召されて選ばれた忠実の者たちだったとこうありますね。 예수님을 따르는 사람들, これらはイエス様に従っていった、ついていった人、 예수님을 믿는 사람들, イエス・キリストを信じる者たちのことです。 부름받은 사람들, 召された人たちのことです。 그러한 사람들도 이 영적 전쟁에서 승리할 것이라고 말합니다. そのような人たちもこのような霊的な戦いに必ず勝利を収めていくんだというんです。 그리고 15절에서 18절의 말씀이 적혀져 있습니다. 15節にこのような御言葉が記されています。 그때 천사가 내게 말했습니다. 내가 본 창녀가 앉아있는 물들은 백성들과 무리들과 나라들과 언어들이다. 또 내가 본 이 열불과 짐승은 그 창녀를 미워해 그녀를 파멸시키고 발가벗기며 그녀의 살을 먹고 불살라 버릴 것이다. 이는 하나님께서 하나님의 말씀들이 성취될 때까지 그들의 마음에 그분의 뜻을 행할 마음을 주셔서 한 뜻을 이루게 하시고 그들의 나라를 그 짐승에게 바치도록 하셨기 때문이다. 또 내가 본 여자는 땅의 왕들을 다스리는 권세를 가진 큰 도성이다. また御使いは私に言った。あなたが見た水、陰婦が座しているところは、もろもろの民族、群衆、国民、言語です。あなたが見た10本の角と獣は、やがて陰婦を憎み、剥ぎ取って裸にし、その肉を食らって火で焼き尽くすことになります。それは神の言葉がなる時まで、神は御心が実現するように王たちの心を動かし、彼らが一つ思いとなって自分たちの支配権を獣に委ねるようにされたからです。あなたが見たあの女は地の王たちを支配する大きな都のことです。 15절은 지난주에도 설명을 했죠. この15節のところは先週も説明をしましたよね。 그 음녀가 물 위에 앉아 있었는데 陰婦が大水の上に座っていたわけですけれども、 그 물이라는 것은 모든 사람들을 의미하는 것이죠. そこで言われている水というのはすべての国の人々のことを言っているわけですね。 큰 권력을 갖고 있는 것을 말합니다. また同時に大きな権力を握っていることを表していました。 그런데 여기서 놀라운 일이 일어납니다. ですけれども、ここで驚くべきことが起こります。 16절에 보면은 내가 본 이 열불과 짐승은 그 창녀를 미워해 그녀를 파멸시키고 발가벗기고 그녀의 살을 먹고 불살라 버릴 것이다. あなたが見た10本の角と獣はやがて陰婦を憎み、剥ぎ取って裸にし、その肉を食らって火で焼き尽くすことになる。 여러분 이 모습을 한번 생각해 보십시오. 皆さんこの姿、この光景を想像してみてください。 그 음녀가 짐승을 타고 앉아 있었습니다. 陰婦が獣に乗って座っていたわけですよ。 그 짐승에는 7머리와 10뿔이 있었습니다. その獣には7つの頭と10本の角が生えていました。 그런데 이 10뿔과 짐승이 이 음녀를 미워했다라고 말합니다. ですけれども、ここで10本の角と獣はこの陰婦を憎んだとあります。 그래서 그녀를 불살라 버릴 것이다라는 말이죠. そしてその肉を剥ぎ取って火で焼き尽くすとこう言ってるわけですね。 여러분 이게 무슨 의미입니까? これはどんな意味があるでしょうか。 이거는 서로 싸운다는 뜻입니다. これはお互いに争うということですね。 여러분 악은 악으로 멸망합니다. 皆さん、悪は悪によって滅ぼされていくんです。 이것이 악의 원리입니다. これこそが悪の原理であります。 이 세상의 역사를 보십시오. 皆さん、この世の歴史を見てください。 왕을 죽이고 배반하고 자기가 왕 된 사람이 있어요. 王を裏切って自分が王になった人がいますね。 왕을 죽이고 자기가 왕이 됐어요. 王を殺して自分が王になるわけですよ。 그 왕을 또 누군가가 죽이고 또 왕이 됩니다. そしてその王をまた誰かが殺して自分が王になっていくわけです。 악이 제일 두려워하는 것이 무엇인 줄 아십니까? 皆さん、悪が一番怖いのは何でしょうか。 악입니다. 悪であります。 악은 악을 두려워합니다. 悪は悪を恐れるんです。 배신과 裏切りと 반역과 反逆と 약탈과 略奪、 강포, 合法、 이것은 패권을 차지하고자 하는 사람들에게 언제든지 일어나는 것입니다. こういった事柄は覇権を手に入れようとするところではいつでも起こる出来事であります。 여러분 오늘 성경 말씀은 굉장히 좀 길고 복잡해 보입니다. 皆さん、今日の箇所は 길고 복잡해 長 보입니다. くまた複雑に見えるようですけれども、 근데 사실 그렇지 않습니다. 간단합니다. ですけれども本当はシンプルで簡単な内容なんです。
그 음녀가 탄 짐승이 インプが乗っていた、またがっていた獣、 서로 싸웠다는 거예요. その獣同士で争ったということですね。 근데 그것이 하나님의 뜻이라는 것이에요. そしてまたそれが神様の御心であったんだとこう言うんですね。 여러분, 인간의 힘과 권력으로 만든 나라는 인간의 힘과 권력으로 멸망합니다. 皆さん、人間が自らの力や権力によって建てた国というのは、その自らの力、権力によって滅ぼされていくということです。 여러분, 그 음녀는 바벨론이라고 그랬습니다. 皆さん、ここで言われているインプというのは大バビロンのことを意味していると言いましたね。 또한 이 당시에 그 바벨론은 로마를 의미한다고 그랬습니다. そしてまたこの大バビロンはこの当時で言うならばローマ帝国のことを意味していました。 그들은 사치한 옷을 입었습니다. 비싼 옷을 입었습니다. 彼らは高い高価な服を着ていました。 보석을 치장했고 また宝石で飾り 금잔을 갖고 있었습니다. 金の器を持っていました。 하나님을 모욕했습니다. そして神を冒涜するわけです。 예수님의 증인들을 죽이고 그 피에 취했습니다. イエス・キリストの証人たちを殺し、その地に酔っていた人たちでした。 그 앞에 크리스찬들과 교회는 박해를 받았습니다. そのような人たちによって、教会は、そしてクリスチャンたちは迫害を受けていったわけです。 그리고 순교했습니다. そして多くの人たちが殉教の死を遂げていったんです。 그러나 이 묵시록은 말합니다. ですけど、黙示録が語るんです。 너는 그 앞에 서 있기만 해라. あなたはその前にタッチさえすればいいんだと。 하나님께서 서로 멸망하게 만드신다. あなたが立ってさえいれば、神様がお互いに争わせて滅ぼすとおっしゃるんです。 악은 악으로 멸망한다는 것이에요. 悪は悪によって滅ぼされていくんだって言うんです。 여러분, 우리는 서 있기만 하면 되는 거예요. 皆さん、私たちはただその場に立ちさえすればいいんですよ。 여러분, 영적 싸움은 서 있는 거예요. 皆さん、霊的な戦いというのはただ立っているだけなんです。 여러분, 다윗이 골리앗과 싸울 때 생각해 보십시오. 皆さん考えてみてください。ダビデがゴリアテと戦った時に、 다윗이 특별한 일을 했습니까? ダビデが何か特別なことをしたでしょうか？ 아닙니다. そうじゃないですよ。 다윗은 평소에 하는 일을 했을 뿐이에요. ダビデはただ普段やっていたことをしただけなんです。 그는 평소에 돌로 곰을 물리쳤고 ダビデは絶えず普段から石で 곰을 熊を倒してたわけですね。 예, 양치기를 하면서 양을 보호하기 위해서 돌로 늑대를 물리친 거예요. 羊飼いで羊の世話をしながら、その獣を襲ってくる獣から守るためにやっつけていたわけですよ。 여러분, 특별한 일을 한 게 아닙니다. 彼が特別なことをしていたわけじゃないんですよ。 그냥 평소처럼 했던 거예요. 普段やっていたことをその場でゴリアテの前でやったに過ぎないことなんです。 그의 위대한 점은 무엇입니까? 彼の偉大な点は何だったでしょうか？ 골리앗을 두려워하지 않았다는 거예요. ゴリアテを恐れなかったということです。 도망가지 않았다는 거예요. 逃げ出さなかったということです。 오히려 하나님을 두려워했다는 거예요. むしろ神様を恐れていたわけです。 영적 싸움의 원리는 이것입니다. 皆さん、霊的な戦いの原理とはこれであります。 여러분이 무슨 특별한 일을 하는 게 아니에요. 皆さんが何か特別なことをしなければならないということではないんです。 두려워하지 않으면 되는 거예요. 恐れなければいいんですよ。 그 자리에 그냥 서 있으면 되는 거예요. その場でただ立ちさえすればいいんですよ。 하나님의 주시는 능력을 믿기만 하면 되는 거예요. 神様が与えてくださる力を信じさえすればいいんですよ。 그게 영적 싸움의 원리입니다. それが霊的戦いの原理であります。 그런데 사람은 마음이 약해져요. ですけれども、人というのは心が弱くなるわけです。 이상하게 마음부터 패배를 합니다. おかしなことに心が敗北を味わうわけですよ。 내가 살면서 일이 잘 안 될 때가 있어요. 私たちが生活しながら物事がうまくいかない時ということを経験するじゃありませんか？ 내 자식들이 내 말을 잘 안 들어서 속상할 때가 있어요. 人が自分の言うことをなかなか聞いてくれなくて本当に歯がゆい思いをすることがあるでしょう。 갑자기 이유 없이 허무해질 때가 있어요. ある時突然理由もなく何か虚しさを覚えるように虚しさに駆られるような時があります。 어느 날 병에 걸릴 때가 있어요. ある時いきなり病気に病む時がありますね。 누군가 싸워서 마음이 이렇게 괴로울 때가 있어요. 誰かと喧嘩をしてしまい心が本当に苦しい思いになる辛い思いをすることもありますでしょう。 여러분 그럴 때 어떡합니까? 皆さんそのような時に私たちはどうしたらいいんでしょうか？ 그때 회사도 안 나가고 その時 회사도 안 その 나가고 時会社にも出かけず 학교도 안 가고 学校にも行かず 술만 먹고 お酒だけ飲んで 그냥 다 포기하면은 全てのこともう本当に諦めて
그럼 이 投げ出し 세상 て 이 세상을 어떻게 살겠습니까? そのようにしてたらこの世の中どうやって生きていくんでしょうか。 그거는 패배하는 거죠. それは敗北にしかならないんじゃないですか。 어렵고 힘든 일이 있어도 本当に辛く苦しいことがあったとしても 오늘도 아침에 일어나서 今日も朝起きて 밥 먹고 ご飯を食べて 학교 가고 学校に行き 직장에 나가고 職場に出かけていき 내가 해야 할 일을 하고 私がしなければならないことごとをやっていき 참고 我慢して 그리고 저녁에 자고 そして夜には床で寝て 그럴 때 우리의 인생이 무너지지 않는 것이죠. そのようにしていくときに私の人生は決して壊れることがないことでしょう。 여러분 그렇게 인내하는 사람이 인생에서 성숙한 사람입니다. 皆さんそのように忍耐を持って歩んでいく人はその人の人生に品性が本当に整えられた品性が備わっていくことでしょう。 한국의 어느 시인의 글을 읽었습니다. 私が韓国のある詩人の詩を読みました。 그는 정말 죽을 힘을 다해서 7년 동안 시를 썼습니다. 彼は本当に必死に本当に死を覚悟するような思いで詩を7年間書き続けたそうです。 그래서 그 시를 가지고 출판사를 찾아갔어요. そしてその書き集めたその詩を持って出版社を訪ねていきました。 이것을 책으로 내주십시오. この私が書いた作品をどうぞ出版してくださいと。 거절당했습니다. ですけれども断られるわけですよ。 두 번째 갔는데 거절당했어요. 2社目に行ってみたんですけどもその会社からも断られるわけです。 세 번째, 네 번째, 다섯 번째 거절당했습니다. 3つ目4つ目5つ目断られるわけですよ。 다섯 번째 거절당했을 때 지하철에 서서 울었다고 합니다. その方は5社目からも断られた時に本当に地下鉄の入り口のところで立ちながら泣いたそうです。 그러나 그는 거절당하기만 하지 않았습니다. ですけども彼は拒まれただけではなかったんです。 거절당할 때마다 가장 좋은 시를 하나 더 써서 넣었다고 합니다. 彼は断られるごとに本当に最も麗しい詩を絵を残していったそうです。 시를 더 썼다고 합니다. 詩を記していったそうです。 거절당할 때마다 정말 좋은 그림을 하나 더 붙였다고 합니다. 断られるたびごとに麗しい絵を描いていったそうです。 그리고 여섯 번째 출판사에 갔을 때 그게 책으로 만들어졌습니다. そして6社目に訪ねていった時にその会社がようやく出版を認めてくれたわけです。 그리고 300만 부가 팔렸다고 합니다. そして300万部が発行されたそうです。売れたそうです。 여러분 우리의 영적 생활도 저는 동일하다고 생각합니다. 皆さん私たちの霊的生活も同じではない、原理は同じではないかと思うんです。 우리 삶에 그러한 짐승이 찾아옵니다. 私の生活においてそのような獣が襲ってくることがあることでしょう。 일곱 머리와 열 뿔이 있습니다. 7つの頭と10の角を持っているんです。 그 위에는 음녀가 타고 있고 そしてその上には陰婦が座っており 그녀는 모든 민족과 나라와 언어와 백성들을 다스리는 놀라운 힘을 갖고 있습니다. その女はすべての国、民族、言語、すべての力を、権威を支配しているものでありました。 그리고 나를 괴롭히고 そしてその女が私を苦しめ、 그리고 박해하고 私を迫害し、 그리고 그리스도를 모욕하고 キリストを冒涜し、 그러므로 인해서 나의 신앙이 흔들릴 때 そのような中で私の信仰が萎えてしまうとき、 괴롭고 힘들 때 辛く苦しいときに、 병들었을 때 病に陥るときに、 허무할 때 虚しさを覚えるときに、 가난해졌을 때 貧しいときに、 살아갈 힘이 하나도 없을 때 生きていく力さえなくなるような時にも、 이 세상에 나 혼자인 것 같고 너무나 외로울 때 私がこの世の中でこの世界でたった一人だと思えるようなそのような孤独感を感じるようなそのような時、 그럴 때 여러분 어떻게 하겠습니까? 皆さんそのような時に皆さんはどうされるでしょうか。 그 시인을 기억하십시오. この詩人のことを思い出してください。 포기하지 마시고 諦めないでください。 오히려 하나 더 첨가하십시오. むしろさらに一つ加えてみてください。 저는 목사지만 설교하기가 참 힘들 때가 있어요. 私は牧師ですけれども説教することが本当に辛いと感じる時があります。 목회할 때가 힘들 때가 있어요. 牧会をなしていくことも本当に辛いなと思う時があります。 포기하고 싶을 때가 있어요. もう諦めたい、投げ出したいと思う時もあります。 그러나 그럴 때 오히려 한 번 더 준비하고 ですけどそのような時にさらにあえてもう一つ準備し、 또 그림이라도 하나 더 PPT 넣고 絵や写真をPPTの中にもう一つ入れたりして、 오히려 그 설교를 위해서 한 번 더 기도하고 その説教のためにもっと祈りの時間を持つようにしたり、
그럴 때 그 나의 마음이 나를 살려주는 것입니다. そのように取り組んでいくときに、私の心が生かされていくんですよ。 포기하면 무너지는 것이고 諦め、投げ出したら私が倒れてしまうんですよ。 거기서 인내로 서 있으면은 이기는 것입니다. 私が忍耐を持って立っていさえすれば、勝利することができるわけですよ。 여러분 서 있기만 하면 되는 거예요. 皆さん、立ってさえいればいいんですよ。 한 발만 앞으로 나가면 되는 거예요. 一歩前に踏み出しさえすればいいんですよ。 그 짐승과 음녀는 서로 싸우게 돼 있어요. 獣とその陰婦はお互いに争い合うだけなんですよ。 바빌론은 멸망하게 돼 있어요. バビロンは必ず滅ぼされるようになっている。もう定められているわけですよ。 내가 하는 게 아닙니다. 私がするんじゃないんですよ、皆さん。 그거는 하나님의 뜻으로 이루어지는 것입니다. それは神様の御心の中にあって、そのようになされていくんですよ。 두려워하지 마십시오. 恐れないでください。 어떤 방법으로 우리를 혼미하게 하여도 どんな方法によって私たちを困惑させたとしても、 하나님만 바라보십시오. ただ神様だけを見上げてください。 철로 역정에 나오는 두 사자가 있습니다. 天路歴帝に登場する2匹の獣が登場します。 사자가 보이죠. 사자. ライオンが出てきますよね。 그 사자를 보지 마십시오. 皆さん、ライオンを見ないでください。 그 사자 사이의 길을 가십시오. そのライオンの間の道をしっかりと歩んでいってください。 그러면 우리는 하나님의 나라에 더 전진할 수 있는 것입니다. そうしていくときに私たちは神の国にしっかりと歩んでいくことができることでしょう。 할렐루야. アーメン。 고난을 두려워하지 마시고 苦しみを、苦難を恐れないでください。 고난이 여러분의 이슈가 아닙니다. 苦難が皆さんのイシューじゃないんですよ。 우리는 하나님의 나라만을 바라보고 나아가면 되는 것이에요. 私たちはただ神の国を見ながら歩んでいきさえすればいいんですよ。 승리는 내가 이루는 게 아니에요. 勝利を私が収めるものじゃないんですよ。 하나님이 해주시는 거예요. 神様がすでに勝利を与えてくださるものなんです。 인내하십시오. 忍耐してください。 믿음으로 인내하시는 여러분 되시기를 주의 이름으로 축원합니다. 信仰によって忍耐されていく、耐え忍んでいく皆さんお一人お一人のことを主の皆によって祝福いたします。 아멘. 기도하겠습니다. 하나님 아버지 감사합니다. 父なる神様感謝いたします。 그 열불과 짐승이 음녀와 싸우고 그들은 멸망합니다. 獣と陰婦は結局のところお互いに争いながら滅びるだけでした。 우리는 인내하며 나아갈 때 승리할 수 있습니다. 私たちは忍耐を持って耐え忍んでいくならば必ず勝利していくことができると信じます。 예수님이 이미 세상을 이기셨기 때문에 なぜならばイエス様がこの世にすでに勝利されたお方であるからです。 예수님과 동행하는 우리는 이미 세상의 승리자입니다. イエス様と共に歩んでいく私たちはすでにこの世にあって勝利者であります。 우리 앞에 서 있는 거대한 짐승과 음녀 앞에서 私の前に立ちはだかる大きな巨大な 짐승과 음녀 앞에서 獣とまた陰婦の前で 믿음과 인내로 나아가는 우리들이 되게 하여 주시옵소서. 信仰と忍耐を持って乗り越えていくことができるものとならせてください。 예수님의 이름으로 기도했사옵나이다. イエス・キリストの皆によってお祈りをいたします。 아멘. アーメン。 다 같이 일어나시어 봉헌 찬송 드리겠습니다. 힘으로 되지 않고 능력으로 되지 않는 오직 나의 영으로 인해 힘으로 되지 않고 능력으로 되지 않네 오직 나의 영으로 인해 오직 주의 성령으로 인해 높은 산도 그 앞에서 다 낮아지네 오직 주의 성령으로 인해 성전은 다시 세워지리라 힘으로 일어나즈 노력은 일어나즈私の霊によって権力によらず能力
僕によらず私の霊によってあなたの霊によって大いなる山は低くされあなたの霊によって宮は建て直される。 주님 감사합니다. 主よ感謝いたします。 지금도 살아계신 하나님, 今も生きておられる神様、 이 예배를 받으시고 この礼拝を受け取ってくださり、 우리의 마음을 받으시고 私の心を受け取ってくださって、 영광을 받으시고 すべての栄光をお受け取りください。 우리를 예배자로 세워주셨사오니 私を礼拝者として立てていてくださるので、 우리가 예배를 통하여 하나님을 만나고 私はこの礼拝を通してあなたと出会い、 하나님의 은혜와 축복을 받게 하시고 神様の恵みと祝福を受けるものとならせてください。 하나님의 지혜를 아는 자가 되게 하옵소서. 神の知恵を知るものとならせてください。 이 예물을 주님께 올려드립니다. この献金を主にお捧げいたします。 예물을 드린 한 분 한 분을 주님 기억하시고 この献金を捧げられたお一人お一人を覚えてくださって、 우리의 마음과 헌신을 주님 받아주시고 私の 마음과 헌신을 받아주시고 私の心と献身をお受け取りくださり、 한 사람 한 사람 위에 더 큰 주님의 축복이 임하게 하여 주시옵소서. お一人お一人の上にさらに豊かな祝福を持って満たし導いてください。 경제적으로 축복해 주시고 経済的にも祝福してくださって、 건강을 주시고 健康も祝福として与えてくださり、 무슨 일을 하든지 형통하게 하여 주시옵소서. 何をしても栄えるものとならせてください。 이제는 우리 주 예수 그리스도의 은혜와 仰ぎ恋願わくは我らの主イエスキリストの恵み、 하나님의 크신 사랑과 父なる神の大いなる愛、 성령의 감동 감화하사 인도하심이 聖霊の導き助け、 오늘 하나님께 예배를 드리며 今日主の御前に礼拝を捧げつつ、 인내와 믿음으로 하나님 앞에 나아가는 사랑하는 성도님들 머리 위에 信仰と忍耐を持って主と共に歩んでいかれる愛する信徒お一人お一人の上に、 이제로부터 영원토록 함께 하실지어다. 今から常しえまでありますように。 아멘. アーメン。